মুরব্বি কিতা লাগিবা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। হুজুর, ওয়ালাইকুম সালাম ভাই। আল্লাহ, আপনারে কিতা হেল্প করতাম পারি? ও, আমার থুড়া দরকার, আপনে ভালা আছইন নি? জি, আলহামদুলিল্লাহ। তো আপনারা কিতা দেশো কার্গো উর্গো করইন নি? ইয়া আল্লাহ, ওটা আপনে আরো মাততা নি। কার্গো করি নি মানে, একবারে তেল থাকি ধরিয়া, হ্যাঁ। এমন কোনো জিনিস নাই যেটা আমরা করি না। বড় ভালা অইছে রে বাবা ভাই। তো আমার বেশি কুন্তা নাই, আমার এগু লেমটন পাঠাইতাম আছিল। অগুতা লেমটনটা দেশো পাঠাইতাম, অগুতা আপনারা কার্গো করবা নি? গুত কেরে তেল আছে নি ভাই সাহেব? ইতা সবতা আইছে ভাই, ইগু অইলো গি এলইডি লেমটন। এলইডি দূর ওর বা, এলইডি অইবো কিলা? ইগু কেরে তেলর লেমটন। না, না ভাই, ইগু এলইডি, আমার এগু ভাই থাকে দেশো। তো প্রত্যেক মাসো হে কারেন্টর বিল জ্বালাইলে 50,000 টেকা। আচ্ছা। তো আমি অখন কইছি রে ভাই, এক কাম করিলাই, আমি তোরে লন্ডন তনে একটা এলইডি লেমটন পাঠাই দিমু। তো আমার আল্লায় দিলে পয়সা গুন বাঁচাইয়া দিবে রে বা। ও অগুতা ভাই রে বা, আমার কার্গো করিয়া দেও। ইগু ভাই সাহেব, কেরে তেলর লেমটন, ইগু আমরা পাঠাইতাম। ও ভাই রে ভাই, ইগু এলইডি রে বা ভাই, আমার অগুতা যাইতো রে বা, পাঠাইয়া দিবায় নি? ও দেখো ভাই সাহেব, এরে, কেরে তেল ভরার ইয়ো খানা। বুঝতায় না রে বা ভাই, তুমি পাঠাইবায় না, না, অখনতা অইলো না, আমি যাইমু গি ভাই। না ভাই, আপনারা পাঠাইন না তো। পাঠাইবা নি, পাঠাইলে তো। আমি না আছি, আমার দিকে যাই। কে কইছে আমরা এটা পাঠাই? কেরে তেলে ভরি দিব। আরে ভাই, কেরে তেল, কেরে তেল এটা আমরা দিমু না কিতা? কেরে তেল তো ফালাই দিমু। হয়। ফালাই দিমু। হয়। ভাই, তোমার একটু ফাটাই দিই। আচ্ছা, ও তো ঠিক আছে, আপনে জানেন না কোনটা ভাই? বাবা, মাইতো না, আমলে মাততা। কোনটা ভাই? এই চেন রেভিনিউ দিয়ে আমরা পাঠাইবো। আপনে এটা আপনার আইডি দিতে হইবা। প্লাস হইলো কি আপনার একটু ফিস চাইবো 250। ওকে, দিমু ভাই, বাট আমার ইগুতা যতনে যাইতে হইব, খুব যতনে। আপনি আমার ম্যানেজারের কাছে কার্ড স্ক্যান করে রাখুন। কার্ড কিতা লাগি ভাই? ID, ID, ID. ও আচ্ছা, আইডি চাইরা। আচ্ছা, অসুবিধা নাই, দিমু নে। লেমটন পাঠাই দেয় ভাই, যদি রাস্তা বিমানে টিমানে আগুন টাগুন করি না, এটা দায় দায়িত্ব দেবে। জি, ও না, আগে আমার আইডি। ওটা স্ক্যান করো বা। আচ্ছা, এখন আপনি 250 দিন। আচ্ছা, 250। ক্যাশ দিলাইম রে বাবা, বুড়া মানুষ আমি, কার্ডও দিতা ধরো, ওগুনতা নেও। আচ্ছা, তে এখন তাইলে কতদিন বাদে আইতা কইয়া দাও কথা। ও, ইগু তো যাইবো ডিএইচএল এ। আপনার 3 দিন সময় লাগবো। আচ্ছা। 3 দিন বাদে আপনে খবর নেইন। আচ্ছা, ঠিক আছে ভাই, আমার ইগুতা যতনে যাইতো, আপনে পারতা না ভাই, আপনে দেইন যেন, ওগুতা যতনে যাইতো। ওকে রে ভাই, যাই যেন। যাইবো। ও রিসিপ্টটা দিল, ও ভালা অইছে রে। ও তো দোকানর নাম, দেখি আর না। ওই সপ্তাহ। ও যে লেমটনটা তুমি রাখলা, ইগু তো তুমি বিনো ফালাই দিবা একদিন বাদে। দূর মিয়া, বিনো ফালাই দিমু। তুমি আরো পাগল তুমি। তোমারে হিদিন কালো কইছি, কিছু টেকনিক ইউজ করো। হিদিন কালো যে ঘরো গেছলাম, মনো আছে? রাস্তা মাঝে দুইজন গেছলাম আটিয়া। হ্যাঁ। চিক মারি দিয়ে উঠছিলা, কিতার বিচ্ছি ওরা দেখিয়া, কিতার লাগি, কিতার কতখান, আমি তো সুযোগ লই দিছি। অখন কো দুই ভাই যে সময় দোকান লাগাইয়া যাইমু, ওগো অনেকে জ্বালাইয়া, ও অন্ধকার কান পারে। এগুলো তো দেখাই দিমু, আইলে ভাই, এইচএনডি দিবেন, আটাই দিতে ভাই, আমরা কিচ্ছু না। আছে। ও, তুমি রে, আল্লাহ, আল্লাহ, আল্লাহ। এটা কিছু ভুল টুল না করলে চলতে পারত না। এই যে দোকানে মরিয়া আছিল, আমি হাফে খাইয়া আছিল তো। হাফে খাইয়া আছিল, লাগে তুমি রুলে করতে মানুষ। তো তুমি, এটা জিনিস পাইবা। তুমি নু খালি আমার, এটা আছিল তো। তো মানুষের নু খালি কোন ন্যায় নীতির ব্যবসা করি, এই করি। ন্যায় নীতি তো হতেও করি। এ তো আইলে তারা আমরা কাগজপত্র ঘন্টা দিয়ে প্রমাণ করি, সবারই বেলায় মিলে এইচএনডি বিনা আটকাই দিছে। কিন্তু এটা জিনিস পাইবা নি না। গন্ধ করে। না বা, ইগু আসলে ইগু ভালা অইছে না, বুড়া মানুষ। পাইবো নে বা, এটা জিনিস, ওটা তো দোকান। তুমি কথা খালি নিয়ে নিতে পারবে না।